मॉर्निंग डियर स्टूडेंट्स, इंटरमीडिएट द्वितीय संवत्सरानिकि संबंधी मोदटि पौरशास्त्रम मोदटि पाठ्यांशंलो भागंगा निन्नटि क्लासुलो मनं भारत जातीय उद्यमानिकि संबंधिंचिनटुवंटि विविध दशल नुंचि प्रारंभिंचडं जरिगिंदि। अंदुलो भागंगा निन्नटि क्लासुलो मनं मितवाद दश गुरिंचि चर्चिंचडं जरिगिंदि। मितवाद नायकुलु मितवाद ब्रिटिश वार्ड को वारिमेंड क्लास अभी मितवाद दश पद्धि पंद नैक्स्ट अतिवाद दश अतिवाद दश अटे पंदी पंद इन अतिवाद नायक असरी पद्धत अदे विधा वारिमेंड मुख्य ब्रिटिश वार पट वसरी वैखरी अतिवाद दश चूड़ा मुख्य अतिवाद नायक मितवाद नायक विमर्शिस्ट मितवादी वो भारत देश भारतीय प्रजु आर्थिक निरपेदरक तिंदी लेकर इबंध क्रम मितवादी वो ब्रिटिश वार प्राधा पड़ा ब्रिटिश वार पट व नमक उदार भावनी कलपच्छ अंत अटे ब्रिटिश वारे वारे अकूल व्यवहार अतिवाद अभिप्राय का मुख्य मितवाद नायक ब्रिटिश वार पट विधेयक गुणात्म कनपच्चों अतिवाद नायक दीर्थ मितवाद नायक विमर्शिस्ट आधा ब्रिटिश वार व्यतिरेक उद्यम को बदला पैसे अधिकार व्यवहार ब्रिटिश वार पट अच्छे अतिवाद अतिवाद नायक बाल गंगाधर तिलक लाला लाजपत राय बिपिन चंद्रपाल अरविंद घोष वीरंदर अतिवाद नायक अतिवाद नायक पंद्री पंद इन वरक भारत जातीय उद्यमा की कुछ उकल पेटी अदे विधा भारत जातीय उद्यम में उत्तेजा भारत प्रजा चैतन्या अतिवाद नायक बाल गंगाधर तिलक लाला लाजपत राय बिपिन चंद्रपाल अरविंद घोष वीर मुख्य ब्रिटिश वार पट वीर कलिकरम ब्रिटिश वार पट दया चुका अवसर लेकिन ब्रिटिश वो भारत देश में तीव्रमें कर्म का संभव सदर्भ भारतीय प्रजी पन पीड़ित वसूल का वील ब्रिटिश वार व्यतिरेक वील रूप वील रूप निरसोद्यमे अतिवाद भाव अतिवाद नायक भारत जातीय उद्यम लीलक पात्री कांग्रेस भारत जातीय कांग्रेस नूतन उत्तेजा भारतीय प्रजो नूतन चैतन्या अतिवाद अतिवाद मुख्य ब्रिटिश वारे सहाय सहकार अगर पट एला उदासीन कल अदे विधा मुख्य वीलू प्रजरदीय प्रजो चैतन्या ब्रिटिश वार द्वंद्वनिधि ब्रिटिश वार दमन पालन प्रजाक लाभ अतिवाद पोषण पात्र चला क्रियाशील मुख्य अतिवाद कल में पंद संव अना ब्रिटिश गवर्नर जनरल लॉर्ड कर्जन बंगाल विभजिस्ट प्रकटी इकड़ने भारत देश ब्रिटिश वाल द्वंद्वपर विधान डिवेडेड एंड रूल पॉलिसी पंद लॉर्ड कर्जन बंगाल विभजिस्ट अतिवाद प्रत्येक उद्यम अभिधा अतिवाद बंगाल प्राविस्तू ब्रिटिश पालक ब्रिटिश पालक अटे प्रजास्वाम्य उदारवाद अवधारण तर प्राति वह मितवाद भारत यहमात्र अटे ब्रिटिश वाल प्रजास्वाम्य पट नमक मितवाद का ब्रिटिश वार विधान पट अतिवाद नमक अतिवाद अच्छी पद्धत वाले इक इक भारत जातीय क्रियाशील पात्र पोषण व्यक्त
ఇదొక మాట అంటాడు అధివాద అంటే 1905 ఏమంటాడంటే స్వరాజ్యమే నా జన్మకు అది సాధించి తీరుతానని చెప్పేశాడు. అంటే ఏంది, నాకు స్వరాజ్యం లేదు, నేను దాన్ని ఈ దేశంలో పుట్టి ఈ దేశంలో స్వేచ్ఛా స్వతంత్రాలు అనుభవించలేకపోతున్నా, ఈ దేశంలో నాకు స్వరాజ్యం అంటూ లేకుండా పోయిందని చెప్పేసి బాలగంగాధర తిలక్ భారత ప్రజలను నిగ్రహపరిచే విధంగా, భారత ప్రజలు ఆలోచించే విధంగా అతను ఒక స్లోగన్ ఇస్తాడు, అదే స్వరాజ్యమైన జన్మకు దాన్ని సాధించి తీరుతానని చెప్పేసి. అంటే దాని అర్థమేది, వీలైనంతగా బ్రిటిష్ వారిని ఇక్కడి నుంచి పాలదోలి మన స్వయం పాలన మన స్వరాజ్యాన్ని మనం నెలకొల్పుకోవడం అని చెప్పేసి బాలగంగాధర తిలక్ భారతదేశ సమాజానికి ఒక అద్భుతమైనటువంటి సందేశాన్ని ఇవ్వడం. అంతటితో ఆగలే, అతివాద నాయకుడు బ్రిటిష్ వారిని బ్రిటిష్ వారి పట్ల ఎలాంటి జాలి కనికరం ప్రేమానుమానాలు చూపించకుండా, ముఖ్యంగా అతివాద నాయకుడు కొన్ని పద్ధతులు ఎంచుకున్నారు, ఆ పద్ధతులను వారు ఎంచుకున్నటువంటి పద్ధతులు అదేవిధంగా వారి యొక్క ఆలోచన విధానం, ఇంకా ముఖ్యంగా చెప్పాలంటే వారు బ్రిటిష్ వాళ్ళు ఇక్కడ ఉండాలని కోరుకోలేదు. వాళ్ళు ఒకటే ఒక స్పష్టమైనటువంటి డిమాండ్ ఏంటంటే, బ్రిటిష్ వారిని మాకు సంపూర్ణమైనటువంటి స్వాతంత్రం కావాలి. ఆ సంపూర్ణమైన స్వాతంత్రం కావాలి అంటే మీరు ఇక్కడి నుంచి వెళ్ళిపోవాలని చెప్పేసి బ్రిటిష్ వారికి అల్టిమేట్ ఇచ్చినటువంటి నాయకుడు అతివాద నాయకుడు. కాబట్టి సంపూర్ణ స్వాతంత్రాన్ని కాంక్షించే, సంపూర్ణ స్వాతంత్రాన్ని పొందే దిశగా వాళ్ళు కొన్ని పద్ధతులు ఎంచుకున్నారు అతివాద నాయకులు. అవి ఏంటంటే ఇప్పుడు మనం చాలా స్పష్టంగా మనం అతివాద నాయకులు ఎంచుకున్న పద్ధతులను పేర్కొన్నాం. బ్రిటిష్ వారికి వ్యతిరేకంగా బ్రిటిష్ వారిని ఈ దేశం నుంచి పంపించడానికి వారికి ఒక అహింసా పద్ధతి లోపల బ్రిటిష్ వారికి నిరసన రూపం లోపల కొన్ని పద్ధతులు ఎంచుకున్నారు. అవేదంటే ఫస్ట్ ఆఫ్ ఆల్, బ్రిటిష్ వారికి ఇక్కడి నుంచి వెళ్ళిపోవాలంటే మనం ముఖ్యంగా వారు వచ్చింది ఈ దేశంలో వ్యాపార వాణిజ్యం చేయడానికి వచ్చారు, ఇక్కడ అక్కడ వస్తువులు తీసుకొచ్చి ఇక్కడ అమ్మడానికి, ఇక్కడి నుంచి అక్కడికి ఎగుమతి చేసుకోవడానికి, ఒక వ్యాపార వాణిజ్య కేంద్రంగా భారతదేశాన్ని వాడుకోవడానికి వచ్చారు. ప్రధానంగా వ్యాపార వాణిజ్యం పైన దెబ్బతీస్తే తప్ప బ్రిటిష్ వారు ఇక్కడి నుంచి కదలని చెప్పేసి అతివాద నాయకుడు ఎంచుకుంటుందంటే, ఫస్ట్ ఆఫ్ ఆల్ విదేశీ వస్తువులను బహిష్కరించాలి. భారతీయులందరికీ చాలా స్పష్టమైనటువంటి సందేశం ఇచ్చిన అతివాద నాయకుడు, బ్రిటిష్ వారి యొక్క ఏ వస్తువులను వాడద్దు, ఆ విదేశీ వస్తువులన్నింటినీ కూడా బహిష్కరించాలి. బహిష్కరించి ఏం చేయాలి, స్వదేశీ వస్తువులను మాత్రమే వాడాలి, మన దేశంలో ఏ వస్తువులు అయితే ఉత్పత్తి అవుతాయో వాటిని మాత్రమే వాడాలని చెప్పేసి ఒక స్పష్టమైనటువంటి సందేశాన్ని భారతీయ ప్రయత్నించారు. అంటే విదేశీ వస్తువులను కనుక మనం బహిష్కరించినట్లయితే వారి వ్యాపారం అనేది, వారి యొక్క వస్తువు యొక్క ఎగుమతి దిగుమతులు అనేది జరగడానికి అవకాశం ఉండదు. కాబట్టి ప్రధానంగా అక్కడనే అతివాద నాయకుడి పద్ధతులు ఎంచుకున్నారు. రెండవది ఏంటంటే, ఎవరైనా భారతీయులు బ్రిటిష్ వారి సంస్థానాల్లో, అదేవిధంగా బ్రిటిష్ వారి యొక్క పాలక మండలిలో ఎవరైనా పరిపాలన విభాగంలో ఎవరైనా ఉన్నట్లయితే వెంటనే బ్రిటిష్ వారికి సంబంధించినటువంటి పదవులను త్యజించి వదిలిపెట్టి బయటికి రావాలి. అదేవిధంగా ఆనాడు కొంతమందికి కొన్ని గౌరవ బిరుదులు ఇచ్చారు, ఆ బిరుదులను కూడా త్యజించాలని చెప్పేసి కూడా ఒక పిలుపు ఇవ్వడం జరిగింది. అంటే భారతీయులు ఎవరైతే బ్రిటిష్ సంస్థానంలో బ్రిటిష్ పాలక విభాగాల్లో వారు ఉన్న కొద్ది మంది మేరగా వారు ఆ పదవులను వదులుకొని అదేవిధంగా బ్రిటిష్ ప్రభుత్వం ఇచ్చినటువంటి గౌరవ బిరుదులను త్యజించాలి. అట్లయితే మన యొక్క ఆవేశం ఏంది, మన యొక్క బాధ ఏంది అని చెప్పేసి బ్రిటిష్ వారికి అర్థమైంది అని చెప్పేసి ఇది యొక్క నిరసన రూపాన్ని ఎత్తుకోవడం జరిగింది. మూడవది, బ్రిటిష్ వారికి సహాయాన్ని నిరాకరించడం. సహాయాన్ని నిరాకరించడం అంటే ఇప్పుడు మనం అనుకున్నట్టు వారికి పాలక విభాగంలో కానివ్వండి, పన్నుల విషయంలో కానివ్వండి, అదేవిధంగా వారు ప్రవేశపెట్టినటువంటి విధానాల రూపంలో కానివ్వండి వారికి ఎక్కడ కూడా సహకరించవద్దు. అంటే బ్రిటిష్ వారి యొక్క పరిపాలనా వ్యవస్థలో, అది ఆర్థిక రాజకీయ సామాజిక ఏ వ్యవస్థలో అయినా సరే, బ్రిటిష్ వారి వ్యవస్థలో ఏ విభాగంలో
వారికి సహాయాన్ని నిరాకరించాలి ఉండాలి అంటే నిరాకరించాలి అంటే నాన్ కోఆపరేషన్ అని చెప్పేసి ఆ వైపు ఇదో ప్రదర్శన రూపాన్ని ఇచ్చారు. నెక్స్ట్ వచ్చేసి మరి మన దేశాన్ని మనం పరిపాలించుకునే భావన కలగాలంటే వ్యక్తిగతమైనటువంటి సందేశం కాకుండా ఒక స్వయం పాలన మన దేశం మన పరిపాలన మనం అనేటువంటి మన దేశం మన భారతీయులం మన పరిపాలన మనం చేసుకోవాలి బ్రిటిష్ వారు మనం విదేశీ మనం పరిపాలన చేస్తుందని చెప్పేసి ఆ భావనను వారితో కలిగించాలంటే స్వయం పాలన భావన ప్రజల్లో వ్యాప్తి కావాలి. అది వ్యాప్తి కావాలంటే ముఖ్యంగా భారతీయ సంస్కృతి సాంప్రదాయాలైనటువంటి కొన్ని సాంస్కృతికమైనటువంటి ఉత్సవాలుంటాయి సాంస్కృతికమైనటువంటి పండుగలు ఉంటాయి అంటే ఆ సాంస్కృతిక ఉత్సవాల్లో పండుగలు మనం నిర్వహించాలి అందరూ అందరం పాల్గొనాలి మనమంతా ఒకటి అనేటువంటి ఒక భావనను వెలిపించాలని చెప్పేసి ఇది ఒక అంటే భారతీయ ప్రజల్లో ఒక చైతన్యాన్ని తీసుకురావడానికి వారు ఎంచుకున్నటువంటి అధివాదించుకున్నటువంటి మరొక విధానంగా మనం చెప్పవచ్చు. నెక్స్ట్ వన్ వీలైతే బంధులు ఆత్మాలు కూడా నిర్వహించాలి అంటే బ్రిటిష్ వారి యొక్క విధానాలను పద్ధతులు నిర్వహిస్తూ వారిని హెచ్చరిస్తూ వీలైతే అన్ని చోట్లలో వారి యొక్క వైఖరిని బట్టి వారి యొక్క విధానాలను బట్టి మనం బంధువులు నిర్వహించాలి అర్థాలు నిర్వహించాలి అని చెప్పేసి అతివాదులు ఈ యొక్క పద్ధతిని ఎంచుకోవడమే కాదు నిర్వహించి కూడా నిర్మించినటువంటి వారు. నెక్స్ట్ వన్ విద్యావ్యాప్తిని ప్రోత్సహించడం. విద్యావ్యాప్తిని ప్రోత్సహించడం అంటే ముఖ్యంగా వారి యొక్క బ్రిటిష్ వారి యొక్క ఆలోచన విధానాన్ని అర్థం చేసుకోవాలంటే బ్రిటిష్ వారి యొక్క వైఖరులను బ్రిటిష్ వారి యొక్క దమనకాలను అర్థం చేసుకోవాలంటే మనం ముందుగా ఎడ్యుకేటెడ్ కావాలి అంటే విద్యను నేర్చుకోవాలని చెప్పేసి ఆ విద్యను నేర్చుకోవడమే కాదు ఆ విద్యావ్యాప్తిని ప్రోత్సహించాలి అంటే వీలైనంత మందికి విద్యను అందుబాటులోకి తీసుకురావాలని చెప్పేసి ఆ వైపుగానైతే ప్రజల్లో చైతన్యం ఉందని చెప్పేసి విద్యావ్యాప్తిని కూడా అతివాదులు అతివాద నాయకులు ప్రోత్సహించడం జరిగింది. కాబట్టి అతివాద నాయకులు ఇచ్చినటువంటి పద్ధతులు అతివాదులు అనుసరించినటువంటి విధానాలు బ్రిటిష్ వారికి ఏం మాత్రం ఉంటాయి బ్రిటిష్ వారికి ఒక కంటగింపుగా మారిపోయినాయి. బ్రిటిష్ వారికి వీరి విధానాలు నచ్చలేదు వీరి పట్ల బ్రిటిష్ వారికి ఒక శత్రుభావాన్ని ఏర్పరచుకొని ఏ విధంగా అయినా సరే అతివాద నాయకులు అణచివేయనటువంటి ధోరణి కూడా బ్రిటిష్ వారికి కలిగింది. ఆ వైపుగా అంటే మితవాదులు అంటే అతివాద నాయకులు మనం అనుకున్న మధ్యవాదులు అంటే కొద్ది అధికార వ్యవహరించారు బ్రిటిష్ వారి పట్ల ఎలాంటి లోకమాటం లేకుండా మీరు విదేశస్తులే మీరు వెళ్ళిపోవలసిందే అని చెప్పేసి చాలా ఖచ్చితంగా వారి యొక్క నిరసన రూపాలను వ్యక్తం చేయడం జరిగింది. కాబట్టి ఈ విధంగా ఈ కాలంలోనే అంటే అతివాద కాలంలోనే ప్రధానంగా రెండు ఉద్యమాలు ఉన్నాయి. అదేంటంటే ఒకటి వందే మాతరం ఉద్యమం దాన్ని స్వదేశ ఉద్యమం అంటారు అదేవిధంగా హోమ్ రూల్ ఉద్యమం జరిగింది. ముఖ్యంగా ఇవి ఏదైతే ప్రధానంగా ఏదైతే ఉందో సంపూర్ణ స్వరాజ్యం అనేటువంటి ఏదైతే డిమాండ్ ఉందో ఆ సంపూర్ణ స్వరాజ్యాన్ని సాధించడానికి వారు కొన్ని ఉద్యమాలు నిర్వహించారు. స్వదేశీ ఉద్యమం ఉంటాం దాన్ని వందే మాతరం ఉద్యమం ఉంటాం నెక్స్ట్ హోమ్ రూల్ ఉద్యమం ఉంటాం ఈ స్వదేశీ ఉద్యమం ఏది హోమ్ రూల్ ఉద్యమం రేపటి క్లాసుకు వచ్చి ఉంటాం.